입장은 예수님의 재림이 어떤 조건이 있은 후에 올 것이다. 그렇게 분명하게 가르칩니다. 그렇죠. 2 Thessalonica บทที่ 2สภาพเป็นยังไงสถานการณ์เป็นยังไงที่พระเยซูตรัสมาต้องอธิบาย 그리고 3장에서 분명하게 정상적으로 생활을 해야지 이렇게 놀고 먹는 사람이 있으면 안 된다. 그런 사람들 혼내줘라. 그렇게 편지를 합니다. บทที่ 3 เขียนว่าเพราะฉะนั้นพวกเรานี่เนี่ยไม่ต้องรอคอยพระเยซูเท่านั้นเลยการดำเนินชีวิตปกติเลยถ้าไม่ใช่นั่นแหละตีเตียนมันตีเขาเลย 그렇게 해서 이제 2차 전도 여행도 끝나고요. 물론 이제 다른 선생님들 씁니다만 그리고 3차 전도 여행하고 예루살렘과 가이사랴에서 있었던 기간이 있은 다음에 유대인들이 자꾸 죽이려고 하니까 바울 사도는 로마 시민권을 가지고 있어서 로마 황제에게 항소를 한 겁니다. เมื่อเขาทำงานเหมือนกันแต่ว่าเหมือนคนจะฆ่าอาจารย์เปาโลแต่พอที่อาจารย์เปาโลมีสัญชาติโรมกรุงโรมย่อยโบโลสมัยนั้นและทำให้เพื่อรักษาชีวิตแล้วฟ้องศีรษะใช่ไหมไกซ่าศีรษะเลย 그래서 사도행전 27장서부터 로마로 죄수로 로마로 끌려갑니다. เพราะฉะนั้นตั้งแต่ที่กิจการบทที่ 27 ก็เป็นนักโทษไปที่กรุงโรม 여기에 로마 가는 길에 여러 가지 어려움이 있었지만 일단 로마에 도착해서 2년 동안 감옥 속에 갇혀 있습니다. เมื่อเขาถึงที่กรุงโรม2 ปีติดคุก 로마 그 당시의 법은 죄를 정하지 않고 2년 이상 가둬둘 수 없었습니다. ตามกฎหมายของเขาทั้งที่ไม่กำหนดไว้มันความผิดของเขาและมันติดคุกไว้มากกว่า2 ปีไม่ได้ 가이사랴 이 감옥에 갇혔을 때도 2년 있었습니다. แม้แต่เขาก็ติดคุกอยู่ที่ซิซาเรียก็2 ปีเท่านั้นเพราะอยู่ใต้อำนาจของโรม 그리고 이제 로마에서 2년 지난 다음에 풀려났습니다. ตามกฎหมายมันมากกว่า2 ปีไม่ได้ต้องปล่อยตัวจากคุก 풀려나서 거기 로마서 15장에 로마 사람들을 만나서 교제하고 너희들이 나를 보내주면 서바나까지 가겠다라는 표현이 있는데 그게 성취됐는지 안 됐는지는 정경을 통해서는 알 수 없습니다. เมื่อเขาก็ปล่อยตัวจากคุกแต่รู้สึกเขาความเห็นของความต้องการของเขาแสดงให้กับผู้ที่อยู่ใกล้ชิดบอกว่าผมจะไปสเปนแต่ว่าในพระคัมภีร์นั้นไม่บอกว่าไปหรือไม่รู้แต่ต้องดูหนังสือนอกจากพระคัมภีร์นั้น 이제 분명한 것은 바울 사도가 아시아 지역을 다시 방문한 것은 정경을 통해서 확인할 수가 있습니다. แต่เมื่ออาจารย์เปาโลหลังจากที่ยุโรปแล้วไปที่เอเชียก็เห็นพระคัมภีร์แล้วเรารู้ว่าเขาไปที่เอเชียด้วย 그래서 아시아 지역으로 방문하면서 구레데에서 디도를 거기 남겨두고 교회를 섬길 수 있도록 일시적으로 교회를 섬길 수 있도록 하고 에베소에 들려서는 디모데에게 역시 교회를 섬기도록 그렇게 한 다음에 빌립보에서 이 두 제자들에게 편지를 쓴 게 디모데 전서요 디도서입니다. เมื่ออาจารย์เปาโลก็สั่งให้ทีตัสก็รับใช้พระเจ้าก็เกรเดภาษาไทยว่าไงเกรเดภาษาไทยนะไม่ใช่ก็เกรเดหรือเปล่านี่ลงมาที่นั่นพรีต
CRETE Crete Cyprus Island of Crete ใช่ Họ gọt cái cọ Sai lắm. cọ Sai quý lắm. cọ quý đấy นะ cọ cọ chứ không phải chứ cọ ก็ quý คริส quý โอเคเราคริสและรับใช้พระเจ้าที่นั่นก็รับใช้พระเจ้าที่นั่นและทิโมธีก็รับใช้พระเจ้าเอเฟซัสและเมื่ออยู่ที่รับใช้พระเจ้าฟิลิปปีและเขาเขียนจดหมายคือเขียน1 ทิโมธีและที่นั่น 바울 사도는 빌립보에서 이 디모데에게 디도에게 편지를 하면서 자기가 세상을 떠난 다음에 그리스도의 교회가 어떤 리더들을 세우고 어떻게 운영되어야 할 것을 가르친 게 바로 목회 서신이고 디모데 후서는 마치 유언과 같은 그런 서신입니다. หนังสือที่1 ทิโมธี2 ทิโมธีหรือที่ตัดนั่นแหละเมื่อเราพูดไปแล้วว่าเป็นเกี่ยวข้องกับการรับใช้พระเจ้าเป็นงานของศิษยาภิบาลแต่1 ทิโมธีกับที่ตัดนั่นแหละเมื่อโคมตายไปแล้วผู้นำของคริสตจักรควรจะเป็นยังไงการลงไว้อยู่ที่นั่นและหลังจากที่สองผู้สอนบริเวณผู้สอน 후서는 유언과 같은 ยูน 네. และ2 ทิโมธีก็เป็นผู้ที่ตายนั่นแหละบอกไว้ใช่ไหมดีเดียวอะไรครับผู้ที่ตายพูดไว้ดีคำนี้เดียวอะไรเมื่อตายแล้วมันมีอำนาจ คำสุดท้าย คำชับคำชับ 디모데 전서하고 디도서는 빌립보에서 기록을 했는데 우리가 로마 역사를 보면 네로 황제가 로마에 불을 지릅니다. 혹시 이 중에 시인이 계신지 모르겠습니다만 그 시상을 얻기 위해서 이 친구가 이 로마 도시에 불을 지르거든요. 그러니까 이제 백성들이 막 비판을 하니까 기독교인들에게 불을 화재를 놨다고 돌렸어요. 그래서 그 전에는 조금 완화하게 기독교인들을 대했는데 이제 불이 났으니까 기독교를 막 잡아들이기 시작할 때 바울 사도를 드로아에서 잡아가지고 로마에 다시 갇히게 했거든요. 그게 2차 감옥이고 그리고 거기서 2차 감옥 안에서 디모데후서를 유언서와 같이 쓴 겁니다. เมื่อเรารู้กษัตริย์เนโรก็ไฟไหม้อยู่ที่กรุงโรมนี่แท้จริงแล้วคนนั้นแหละเพื่อจะให้คนนั้นได้เขียนโพเอมเพราะฉะนั้นไฟไหม้แล้วจะมีอะไรเกิดขึ้นจะเขียนแต่เมื่อเมืองนี้มันถูกไฟไหม้แล้วชาวบ้านนี้ไม่ใช่อยู่เฉยๆมันประท้วงมากเพราะฉะนั้นสงสัยมีกษัตริย์ที่ยุ่งเลยนี่เพราะฉะนั้นบอกว่ามีไม่ใช่นี่พวกนั้นพวกอิสราเอลพวกนี้ก็ทำอย่างนั้นแค่ฉะนั้นตัวเองทำเพื่อจะเขียนโพเอมเลยแต่ให้ทำอย่างนี้ทำให้เพื่อที่เนโรก็เป็นนี้จากอาจารย์เปาโลจากตรอดเล็กที่นั่นติดคุกต่อไปและช่วงนั้นอาจารย์เปาโลเขียนจดหมายส่งถึง 그래서 이 디모데 전서에서 이제 우리가 교수의 자격 그리고 목사의 자격에 대해서 얘기를 할 텐데 이것은 바울 사도가 오고 오는 교회의 리더들을 어떤 사람들을 세워야 하나님의 뜻을 제대로 실천해 나갈 수 있다라는 것을 생각하면서 가르친 내용입니다. เมื่อ1 ทิโมธีอาจารย์เปาโลเขียนไว้ว่ากำหนดไว้ว่าที่ผู้นำของคริสตจักรควรจะเป็นยังไงตลกชั่วอายุเพราะฉะนั้นเมื่อกำหนดไว้เป็นผู้รับใช้พระเจ้าก็ดี
ก็ลักษณะรับใช้พระเจ้าลักษณะเป็นอย่างนี้ต้องควรจะเป็นยังไงก็เคลียร์กันอยู่ที่นั่น 그래서 디모데전서 3장 1절서부터 7절까지 보면요. 1 ทิโมธีบทที่ 3 ข้อที่ 1 ถึง 7 거기 보면 이 15종류의 덕목을 얘기하면서 무엇을 하라 하지 말라 이런 얘기를 하고 있습니다. เราเห็นที่ศีลธรรมที่ 7 อย่างบอกว่าทำอย่างนี้เลยอย่าทำอย่างนี้เลยก็พูดว่าอย่างนั้น 그 3장 1절에 보면 미쁘다 그 피스토스 로고스라고 미쁘다 신실하다 이 말이에요. 이 말씀은 신실하다라는 그 표현이 나옵니다. และเริ่มด้วยพระคำของพระเจ้าที่ไว้ใจได้ 5번 워케서신에서 사용된 용어인데요. คำศัพท์อย่างนี้อาจารย์บาโลใช้5 ครั้งในหนังสือที่เป็นอภิบัติ이 중에 싹찡 디모데전서 1장 15절, 3장 1절, 4장 9절, 디모데후서 2장 11절, 디도서 3장 8절 이렇게 5번 사용된 표현입니다. 5 ครั้งใช้5 ครั้ง1 ทิโมธีบทที่ 1 15 บทที่ 3 ข้อที่ 1 บทที่ 9 บทที่ 4 ข้อที่ 9 2 ทิโมธีบทที่ 2 ข้อที่ 11 ทีตัส 3 ข้อที่ 8 근데 이제 이런 표현이 나오면요. 미쁘다 이 말이요. 혹은 이 말씀은 신실하다 라고 말했을 때 이 말하기 전에 한 말이 적용이 돼서 미쁘다 이 말이어를 썼냐 아니면 미쁘다 이 말이어를 쓰고 그 다음에 그 내용을 썼냐 이런 해석의 차이가 나옵니다. เมื่อผู้ที่ตีความหมายพระคัมภีร์อ่านพระคำของพระเจ้าข้อที่ 1 พิสโตสโคโลโกสทำอย่างไรแล้วนี่เขาสำคัญชี้ข้างหน้าหรือข้างหลังต้องคิดอย่างนั้นเพื่อที่ความหมายอย่างถูกต้อง 그래서 학자들 간에 어떤 학자는 여기 3장 1절에 미쁘다 이 말이여 라는 이 말은 바로 전에 언급했던 거기 나오는 15절에 2장 15절에 여자들이 만일 정숙함으로써 믿음과 사랑과 거룩함에 거하면 그의 해산함으로 구원을 얻으리라 이 말씀을 가르친 것으로 해석을 합니다. นักศาสนศาสตร์บางคนบอกว่านี่คำศัพท์อย่างนี้ก็ดูข้างหน้ามันติดกันอย่างนี้คือเกี่ยวข้องกับผู้หญิงที่เรียบร้อยเกี่ยวข้องกับอย่างนั้นเขาก็ตีความหมายอย่างนั้น 2장 19절 ข้อที่ 모티 2 ข้อ ข้อที่ 2 ข้อที่ 15 이 대표적으로 크리소스톰 우리 다 역사를 배워서 아는데요. 크리소스톰이 그렇게 앞에 있는 것을 가리켜서 미쁘다 이 말이여를 썼다 이렇게 생각을 합니다. ผู้ที่พูดอย่างนี้คือเป็นคริสโตสคือเป็นนักอะไรประวัติศาสตร์ 그런데 이제 우리가 흔히 듣는 칼빈 선생은 그렇게 생각하지 않습니다. แต่พวกเรารับถือที่จอห์นแคลวินนั้นก็ไม่เห็นด้วย 칼빈 선생은 뒤따라 나오는 내용을 가리켜서 미쁘다 이 말이여라고 썼다고 해석을 합니다. จอห์นแคลวินบอกว่านี่ไม่ใช่ข้างหน้าข้างหลังที่จริงนั้นเนี่ยดูที่โน้นแล้วพูดไว้อย่างนั้นนะ 그래서 그 뒤쪽을 보면 이 교회의 중요성을 얘기를 합니다. ข้างหลังนี่เรื่องอะไรชี้ถึงความสำคัญของคริสตจักร 교회는요 굉장히 중요한 기관입니다. แท้จริงแล้วคริสตจักรมีสถาบันที่สำคัญที่สุด 박영용 저입니다. 박영용에게 굉장히 중요한 것은 제 몸입니다. สมกับสำหรับผมที่สำคัญที่สุดอยู่ที่ร่างกายของผม 제 몸이 없으면 박영용 존재 못합니다. ถ้าเขาก็มีหายไปแล้ว
ไม่มีอาจารย์พัก 제가 지금 여기 태국 이곳에 와 있지만 왜 와 있냐고 확신할 수 있는 것은 제 몸이 여기 있기 때문에 그렇습니다. เมื่อผมอยู่ที่นี่รู้ได้ยังไงร่างกายอยู่นี่ 그런데요, 고린도전서 12장 27절에 교회는 그리스도의 몸이다 그랬습니다. หนึ่งโครินธ์ที่12ข้อที่17บอกว่าที่จะเป็นพระกายของพระเยซู 지금 하나님 우편에 계신 영광스러운 자리에 계신 그 예수님의 몸이 물론 상징적이죠. 그러나 몸이 교회가 몸이라고 그랬어요. คือพระเยซูดูมาคิดง่ายๆพระเยซูอยู่ที่สวรรค์ไม่ใช่อยู่นี่แต่คริสตจักรอยู่นี่และบอกว่าคริสตจักรพระกายของพระองค์คือเป็นคริสตจักรนั้น 그러면 이제 몸이 그렇게 중요한데요. 우리 모두는 다 지체들입니다. 지체. ร่างกายของเรานั่นแหละไม่ใช่เป็นอยู่ตัวเดียวต้องเชื่อมโยงกันทั้ง 지체도 다 중요합니다. เรารู้ว่าแม้แต่ที่เป็นที่ไม่ใช่ส่วนสำคัญส่วนเล็กๆก็สำคัญ 제 몸에 손이 얼마나 중요합니까? 발이 얼마나 เป็น 중요합니까? ไหมครับมือก็ดีเท้าก็ดีสำคัญสำหรับร่างกายของเรา 또 제 눈이 또 귀가 얼마나 중요합니까? ตาหูก็สำคัญ 이게 다 우리 지체들을 상징적으로 가리킵니다. นี่เป็นส่วนหนึ่งของร่างกายของเราแต่ดูถูกไหม 근데요, 제 몸이 그렇게 중요한데 제가 이 주먹으로 옆에 있는 정 목사를 한 대 갈겼어요. 그러면 사람들이 박영용이는 선한데 박영용이의 주먹이 나쁘구나, 팔이 나쁘구나 그렇게 평합니까? 아닙니다. 박영용이가 나쁜 겁니다. รักแม่เขาที่คนเลยนะคนเข้าใจว่าคนนั้นดีเลยแต่ว่ากำปั้นนี่ไม่ดีไม่ได้พูดอย่างนั้น 그 말은 이 지체 전체가 몸의 활동을 위해서 존재하고 또 몸이 그렇게 중요하다는 것을 뜻하는 겁니다. หมายความว่าส่วนหนึ่งของร่างกายของเรานี่แหละดูมัวว่ามันไม่สำคัญกว่าแต่มันใช้อยู่ด้วยกันแล้วมันไม่มีความหมายร่างกายของเรา 그런데 교회가 그리스도의 몸이에요. 그러니 교회가 잘 못하면 욕을 누가 먹습니까? คริสตจักรเป็นพระกายของพระองค์คริสตจักรทำผิดไปไม่ดีเลยชั่วร้ายเลยด่าใคร 내가 내 몸이 뭐 지체든지 뭐든지 내 지체를 가지고 선한 일을 하면 그러면 박영용이라는 인격자가 칭찬을 받습니다. กลับกันถ้าเป็นร่างกายส่วนลักษณะทำดีเลยแค่นั้นไม่ใช่เชียร์เขาเชียร์คนนี้ 마찬가지입니다. 교회가 그리스도의 몸이라고 했으니 교회가 세상을 향해서 잘못하고 비평을 받고 비판을 받는 그런 자리에 있으면 누가 욕먹냐? 그리스도가 욕먹습니다. เช่นเดียวกันถ้าคริสตจักรอยู่ในโรงนี้ทำไม่ถูกก็รู้สึกไม่ใช่ตาคริสตจักรอยู่ที่เขาแค่เช่นนั้นแหละถูกตาที่พระเยซูถูกตาอย่างนั้น 그리고 교회가 제대로 된 일을 하고 선한 일을 하고 바른 일을 하면 칭찬을 그리스도가 받게 됩니다. แต่คริสตจักรรู้สึกทำกันดีแน่นอนนะถวายเกียรติแด่พระเจ้าพระเยซู 이것을 알고 있는 바울이기에 교회 리더들을 세우는데 여러 가지 덕목들을 조건들 특성들을 언급하면서 그런 조건에 해당하는 사람으로 하여금 교회를 섬기게 하라. 교수 역할을 하게 하라. 목사 역할을 하게 하라. 장로 역할을 하게 하라. 감독 역할을 하게 하라.
그렇게 지금 얘기한 겁니다. เมื่ออาจารย์เปาโลเข้าใจในคริสตจักรของเราอย่างแท้ๆทำให้เขาผู้ลักษณะเป็นอย่างนี้เพราะฉะนั้นเมื่อทำอย่างนั้นแต่เป้าหมายเป็นอย่างนั้นให้มีผู้รับใช้พระเจ้าในคริสตจักรทุกระดับต้องให้เป็นผู้รับใช้พระเจ้าศาสนาต้องสร้างเขาให้แต่งตั้งเป็นอย่างนั้นเลยเพื่อให้พระเจ้าได้รับเกียรติ 그래서 긍정적인 덕목 7개를 설명을 하고 그 다음에 부정적인 덕목 또 5개를 설명을 합니다. ทำให้ที่เป็นศีลธรรมที่ดี7และมันที่ไม่ดี5จะอธิบายอยู่ที่นี่ 그래서 이제 긍정적인 덕목, 즉 교수가 어떤 덕목을 가지고 있어야 된다, 어떤 특성들을 가지고 있어야 된다라는 그 7개를 구체적으로 좀 생각을 하도록 하겠습니다. 쉽다. 예. ยังไม่ถึงเวลานี้เลยแต่ว่าน่าจะจบแค่นี้ก่อนก็ดีเพื่อดูนาฬิกาแล้วก็เป็นอย่างนั้นเหมาะสมโอเคพักก่อน 피나기. 자, 근데 끝나기 전에 ทำด้วยสิครับ 끝나기 전에 웃어야 빨리 와 여기 아직 안 끝났어. 아니 이 เรา 세션 ต้องมันที่สำคัญจะพูดต่อไปนี่ไม่ใช่จะจบแต่ว่าต้องมีแอคทิสอันหนึ่ง 예 모세가 통역해 예수님의 제자들이 타고 다녔던 자동차 이름이 뭡니까? สาวกของพระเยซูที่ขับรถไปชื่อรถนั้นชื่ออะไร ทำไมนะสาวกสาวกพระเยซู ชื่อรถ โมเสส แค่นี้ โมเสสนั่นคำตอบ ยี่ห้ออะไรรถยี่ห้ออะไร 필립 ทีนี้ ครับรถพระเยซูมัทธิวมาระโกลูกายอน 이해하 알아요? โตโยต้าเหรอโตโยต้า 혼다네 근데 혼다는 이게 한다. 네 혼다 because 혼다가 뭐가 있어요? 혼다มีอะไรบ้าง H แอดคอร์ด H O F อะคอร์ด 아코드 또 ซิตี้ 예, 아코드 타고 다녔어요. 왜냐? ของพวกของเขา 왜냐? 예수님의 제자들이 한 마음으로 갔다라는 성경 구절이 있어요. เมื่อ 그래서 สาวกของพระเยซูคริสต์ตายโดยใจเดียวกัน 네, 근데 그걸 영어 표현으로 they all went in one accord. อ๋อ ภาษาอังกฤษก็ว่าเขา 오케이, 쉬워요. จบแล้ว เขาบอกว่าไปภาษาอังกฤษบอกว่าไปในใจเดียวกันก็คือ in one accord